ว้าเรื่องสะพานแห่งที่ 6 เนาะ อันนี้แหละเป็นต้นมะขามที่ว่าเพิ่นตัดไปแล้ว ตรงหม่องที่เฮายืนนี่ก็สิเป็นหม่องกองสะพานเนาะ ถ้าเปรียบเทียบสะพานมุกเนาะ ก็สิเป็นใต้สะพานไปนี่ กองสะพาน ใต้สะพานสิเป็นขึ้นข้ามดอนตัวนี้ นั่นคือแผนของหลายปีก่อน ตอนนี้เป็นเรื่องของอนาคต ไผที่ยังหันใจอยู่ก็ถ้าเบิ่งแล้วกัน คนลางคนก็ไปหลายคนนะ แต่มานี่พวก ถ้าขึ้นสะพานปุ๊บแม่นมันสิเห็น ในมามันสิเห็นหาดชมดาวอยู่นี่ ตัวนี้สิเป็นอาจารย์แคมป์ที่ผมบัง เพราะมันอยู่คนละมุมกับตัวนี้ มันอยู่โค้งๆ บ่เห็น บ่เห็นมันบัง แต่ว่าทางนั้นนี่สิเป็นพวกบ้านอยู่